ที่เฮาสร้างพุทธรูปจักรพรรดินั่นนะ เพราะว่าคำว่าจักรพรรดินั่น มันเป็นโดยทางสมมุติก็คือใหญ่กว่าหมู่ทั้งเบิดในโลกทั้งสี่ ชมพูทวีปโลกคือมนุษย์เฮา อุตรกุรุทวีป คืออีกโลกหนึ่ง อมรโคยานทวีปก็อีกโลกหนึ่ง ปุพเพวิเทหะก็อีกโลกหนึ่ง จักรพรรดินี่ใหญ่กว่าหมู่ สามารถเที่ยวทั้งโลกทั้งสี่ได้ บัดนี้เฮามาสร้างพระพุทธเจ้าจักรพรรดินี่ เพราะว่าในตอนนั้นก็มีพระเจ้า เจ้าพญาชมพูปฏิเปนั่นแหละ เป็นจักรพรรดิ เพิ่นเข้าใจว่าเพิ่นเก่งกว่าหมู่ เพิ่นท้าทายฮอดกับพระพุทธเจ้านะ แล้วพระพุทธเจ้าเพิ่นก็เลยแปลงร่างทรงเครื่องคือกัน ใหญ่กว่าจักรพรรดิตัวนั้นอีก เพิ่นเข้าใจว่าเพิ่นแปลงร่างใหญ่ หมายถึงชมพูปฏิเปนั่น ท้าทายเสือ พระโคดมเป็นผู้จังใดมาสู้กับเฮานะ ตั้งแต่นั้นยืนพิงอยู่ขนเพิ่นนั่นนะ ขนขาเส้นเดียวก็ยังใหญ่กว่าแล้ว แค่ว่าเราอยู่นี่ซื่อๆ นี่ เสียงกังวานไปเบิด นั่นแหละ อันนี้เอาไว้ก่อนเรื่องนี้ แต่ว่าเฮาสิสร้างจักรพรรดินี่เพื่อหยัง เพื่อว่าเอาไว้คอยปกป้องคุ้มครองมารดาบิดาที่จะเกิดในภพชาติต่อไป เลยเว้นว่าบ่มีผู้ใดทำลายเพิ่นได้ เข้าใจบ่ล่ะ บ่มีผู้ใดทำลายเพิ่นได้ อาศัยคำว่าพุทธจักรพรรดิตัวนี้ครอบไว้ คุ้มไว้ มันติดใจไป อันนี้สร้างไป แต่ว่าสร้างสมัยนั้น สมัยพระเจ้าปเสนเอาต้นไม้มาสร้าง เอาไอ้ต้นจันแดง จันหอมจันแดงนั่นแหละ มาสร้าง สร้างตอนนั้น สร้างตอนพระพุทธเจ้าเสด็จดาวดึงส์ เพิ่นคิดฮอด ก็เลยเอามาแกะสลักเป็นรูปเหมือน เป็นรูปเหมือน บ่เป็นหยังดอก พอพระองค์ลงมาแล้ว เฮาจั่งบอกเพิ่น ก็สิไปบอกได้จั่งใด ผู้หนึ่งอยู่เทิงพุ้น แม่นบ่ล่ะ เทิงดาวดึงส์พุ้นแหม นั่นแหละ เพิ่นคือสิบ่ว่าดอกมั้ง นะ ความหมาย นั่นแหละ นี่ ถ้าว่าต้นตำรับในการสร้างพระพุทธรูป รูปเหมือนพุทธฉายหรือพุทธรูป ก็คือพระเจ้าปเสนนะ